हेलो स्टूडेंट्स, यात क्वेश्चन तो दिया आसे गिवेन ए वेक्टर डॉट बी वेक्टर इक्वल टू जीरो एंड ए वेक्टर क्रॉस बी वेक्टर इक्वल टू जीरो व्हाट कैन यू कनक्लूड अबाउट द वेक्टर्स ए एंड बी एक्चुअली ए टू यार मीनिंग टू की यार मीनिंग टू के तो आमा बुझाई दिबले कइसे प्रथम मैं लिखी लो ए वेक्टर डॉट बी वेक्टर इक्वल टू जीरो यार मीनिंग टू की दिस मीन्स ए वेक्टर इज परपेंडिकुलर टू बी वेक्टर এইটো ইয়াৰ মিনিং ঠিক আছে এ ভেক্টৰ ইজ পাৰপেণ্ডিকুলাৰ টু বি ভেক্টৰ আকৌ ইয়াৰ মিনিংটো কি এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ ইকুৱেল টু জিৰ' দিছ মিনছ লিখাই দিছোঁ ভালকৈ কি হ'ব এ ভেক্টৰ ইজ পেৰেলেল টু বি ভেক্টৰ ঠিক আছে ওলাই গ'ল ঠিক আছে এতিয়া আমাক নেক্সট কুৱেশ্যনটো কি কৈছে ফাইণ্ড দ্য এৰিয়া অফ ট্ৰায়েংগল with vertices A 1 1 2 B 2 3 5 and C 1 5 5 can you William what about the triangle ta kilo A B C A point to hold 1 1 2 B point to hold 2 3 5 सी पॉइंट हल वन फाइव फाइव तैयार लेट एक काम करूँ ए वेक्टर की हम वन आई केप प्लस वन जे केप प्लस टू के केप वन आई केप प्लस वन जे केप प्लस टू के केप ठीक है तो बी वेक्टर की हम टू आई केप प्लस थ्री जे केप प्लस फाइव के केप ठीक है आको सी वेक्टर की हम वन आई केप प्लस फाइव जे के प्लस फाइव के केप ठीक है इतना आम उलिया कैसे ट्राइंगलर एरिया तो उलिया कैसे हाँ ए ट्राइंगलर एरिया अफ ट्राइंगल ए बी सी की हम तेहले देयर फॉर एरिया अफ ट्राइंगल ए बी सी इक्वल टू हम फर्मुला तो किसी हाफ इंटू मेग्निट्यूड अफ ए वि भेक्टर क्रॉस बी सी भेक्टर यू हम फर्मुला तो क्वेश्चन वन सपोज ঠিক আছে হ্যাঁ আকৌ এবাৰ মই এতিয়া আমি কি উলিয়াব লাগিব এ বি ভেক্টৰটো উলিয়াই ল'ব লাগিব প্ৰথমতে এ বি ভেক্টৰ মানে কি বি মাইনাছ এ হ'ব বি চি ভেক্টৰ মানে কি চি মাইনাছ বি হ'ব তাৰপিছত সিহঁতৰ ক্ৰছ প্ৰডাক্ট কৰিব লাগিব হয় নাই বহুতখিনি কাম আছে মানে আমাক কি হ'ল এৰিয়া অফ ট্ৰায়েংগল এ বি চি ইকুৱেল টু হাফ ইনটু মেগনিটিউড অফ এ বি ভেক্টৰ ক্ৰছ বি চি ভেক্টৰ ঠিক আছে এতিয়া প্ৰথমতে মই কি উলিয়াম এ বি ভেক্টৰ উলিয়াম এ বি ভেক্টৰ মানে কি হয় বি ভেক্টৰ মাইনাছ বি ভেক্টৰ মাইনাছ এ ভেক্টৰ এ বি ভেক্টৰ মানে হ'ল বি ভেক্টৰ মাইনাছ এ ভেক্টৰ বি ভেক্টৰ মানে কি বি ভেক্টৰ মানে টু আই কে প্লাছ থ্ৰী জে কে প্লাছ ফাইভ কে কেপ টু আই কে প্লাছ থ্ৰী জে কে প্লাছ ফাইভ কে কেপ माइनस ए वेक्टर माने कि है वन आई के प्लस वन जे के प्लस टू के कैप वन आई के प्लस वन जे के प्लस टू के कैप तो इक सल्व कर दूम एक सल्व कर पास आम कि पा वन आई के प्लस टू जे के प्लस थ्री के कैप ए वि वेक्टर उलियाल तक इतना बी सी वेक्टर बी सी वेक्टर उलियाम बी सी वेक्टर तो कि हम সি ভেক্টর মাইনাস বি ভেক্টর হয় না সি পরা বি লেখে এন পয়েন্ট টু স্টার্টিং পয়েন্ট বি সি ভেক্টর সি বি সি সি ভেক্টর মানে কি হয় ওয়ান আই কে প্লাস ফাইভ জে কে প্লাস ফাইভ কে কে ওয়ান আই কে প্লাস ফাইভ জে কে প্লাস ফাইভ কে কে মাইনাস বি ভেক্টর মানে কি টু আই কে প্লাস থ্রি জে কে প্লাস ফাইভ কে কে টু আই কে প্লাস থ্রি জে কে প্লাস ফাইভ কে কে তাৰপিছত এইটো চল্ভ কৰি দিলে কিমান পাম এইটো চল্ভ কৰি দিলে মাইনাছ ওৱান আই কেপ প্লাছ টু জে কেপ আৰু জিৰ' কে কেপ ঠিক আছে ওৱান আই কেপ মাইনাছ টু আই কেপ মাইনাছ আই কেপ ফাইভ জে কেপ মাইনাছ থ্ৰী জে কেপ টু জে কেপ ফাইভ কে কেপ মাইনাছ ফাইভ কে কেপ জিৰ' কে কেপ এ ভেক্টৰ বি চি ভেক্টৰ ওলাই গ'ল ঠিক আছে এতিয়া আমি ডাইৰেক্ট আমি কি কৰিম এ বি ভেক্টৰ আমাক কি কৈছে এৰিয়া অফ ট্ৰায়েংগল এ বি চিটো কি কৈছে এ বি ভেক্টৰ ক্ৰছ বি চি ভেক্টৰ ন এতিয়া মই সেইটো ক্ৰছ কৰিম ক্ৰছ প্ৰডাক্ট কৰিম এ বি ভেক্টৰ ক্ৰছ বি চি ভেক্টৰ ক্ৰছ প্ৰডাক্ট কৰি দিম ইয়াত আই কেপ লিখিম ইয়াত জে কেপ লিখিম আৰু ইয়াত কে কেপ লিখিম
ए बी भेक्टर मैंने कि वन टू थ्री वन टू थ्री बी सी भेक्टर मैंने कि माइनास वन टू जिरो ठीक है इतना यू कैने कर आई कैप এখন নেগে হয়ে যাব টু ইন্টু জিরো মাইনাস টু ইন্টু থ্রি মাইনাস জে ক্যাপ এটা নেগে হয়ে যাব ওয়ান ইন্টু জিরো মাইনাস মাইনাস ওয়ান ইন্টু থ্রি তারপিছত প্লাস কে ক্যাপ এনেকে হয়ে যাব ওয়ান ইন্টু টু মাইনাস মাইনাস ওয়ান ইন্টু টু ওয়ান ইন্টু টু মাইনাস মাইনাস ওয়ান ইন্টু টু ঠিক আছে হয়ে গেল তারপর এটা আমি এটা করে দিও আই কেপ লিখিল এখন নাইকিয়া হয়ে গেল টু ইন্টু জিরো মাইনাস টু ইন্টু থ্রি ঠিক আছে মাইনাস জে কেপ এখন নাইকিয়া হয়ে গেল ওয়ান ইন্টু জিরো মাইনাস মাইনাস ওয়ান ইন্টু থ্রি কে কেপ এখন নাইকিয়া হয়ে গেল ওয়ান ইন্টু টু মাইনাস মাইনাস ওয়ান ইন্টু টু এটা এ বি ভেক্টর ক্রস বি সি ভেক্টর দেখো এ বি ভেক্টর ক্রস বি সি ভেক্টর আই কেপ টু ইন্টু জিরো টু ইন্টু জিরো মানে হল জিরো জিরো মাইনাস সিক্স কি হব মাইনাস সিক্স ঠিক আছে তারপর আকো মাইনাস জে কেপ কি হব ওয়ান ইন্টু জিরো জিরো হব জিরো প্লাস মাইনাস মাইনাস প্লাস প্লাস থ্রি জিরো প্লাস থ্রি জিরো প্লাস থ্রি হব তারপর এটা প্লাস কে কেপ ওয়ান ইন্টু টু টু হব মাইনাস মাইনাস প্লাস টু প্লাস কে কেপ টু প্লাস টু এবি ভেক্টর এটা মানে মাইনাস সিক্স আই ক্যাপ প্লাস মাইনাস থ্রি জে ক্যাপ প্লাস ফোর কে ক্যাপ ঠিক আছে তারপর তারপর এটা এ বি ভেক্টর ক্রস বি সি ভেক্টর এটা ওলাই গেল তারপর এটা কি করিম আমাক ডাইরেক্ট সাইডত কি আছে ম্যাগনিটিউড আছে না কারণে আমি ম্যাগনিটিউড উলিয়াই দিম ম্যাগনিটিউড এ বি ভেক্টর ক্রস বি সি ভেক্টর ম্যাগনিটিউড রুট ওভার কি হব মাইনাস সিক্স স্কোয়ার প্লাস মাইনাস থ্রি স্কোয়ার প্লাস ফোর স্কোয়ার থার্টি সিক্স নাইন থার্টি সিক্স টুয়েন্টি ফাইভ সিক্সটি ওয়ান হব না রুট সিক্সটি ওয়ান দেখো এ বি ভেক্টর ক্রস বি সি ভেক্টর রুট সিক্সটি ওয়ান বুঝি পালা ঠিক আছে তারপর এটা ডাইরেক্ট ইয়াত বহাই দিলে হয়ে যায় এরিয়া অফ ট্রায়াঙ্গেল এ বি সি ইকুয়াল টু দেয়ারফর এরিয়া অফ ট্রায়াঙ্গেল এ বি সি ইকুয়াল টু হাফ ইন্টু এ বি ভেক্টর ক্রস বি সি ভেক্টর আসলে না হাফ ইন্টু ডাইরেক্ট রুট সিক্সটি ওয়ান স্কোয়ার ইউনিট ঠিক আছে হয়ে গেল তাৰপিছত এতিয়া তোমালোকক মই এটা কুৱেশ্যন দিওঁ তোমালোকে এইটো হোমৱৰ্ক কৰিবা হা কুৱেশ্যনটো হ'ল ফাইণ্ড এৰিয়া অফ পেৰেলেলোগ্ৰাম পেৰেলেলোগ্ৰাম আমাক ইয়াত কি দিয়া আছে এ ভেক্টৰটো দিয়া আছে থ্ৰী আই কেপ প্লাছ জে কেপ প্লাছ ফ'ৰ কে কেপ আৰু বি ভেক্টৰ হ'ল আই কেপ মাইনাছ জে কেপ প্লাছ কে কেপ এতিয়া কেনেকৈ কৰিবা এইটো পেৰেলেলোগ্ৰাম হয় ছাপ'জ এ ভেক্টৰ দিয়া আছে বি ভেক্টৰ দিয়া আছে ফৰ্মুলা কি আছিলে এৰিয়া ফৰ্মুলা কি আছিলে এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ মডুলাছ অফ এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ একদম ইজি এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ কৰিবা ক্ৰছ প্ৰডাক্ট কৰিবা যিটো আনচাৰ পাবা তাৰ মডুলাছ উলিয়াই দিবা এইটো পাৰিবা চবে ঠিক আছে অ'কে